정영진 축의 매불쇼 노래 한 번 듣고 이야기로 가는 게 순서입니다 뭐 하면은 일단 분위기 확 잡고 갈까요? 저희 아마 마이동풍이라고 저희 2집 타이틀곡이었는데 그 노래를 거의 저희 세대 때 20대 그때 당시에 20대 지금은 30대 40대가 되신 그 친구들이 어떤 노래방 18번? 마이동풍이요? 마이동풍으로 확 일어날까요? 랩 좀 한다 하는 분들은 다 한 번씩 부르세요 알겠습니다 그럼 마이동풍으로 한 번 일으켜볼까? 제목은 약간 내가 좀 저 좀 생소합니다 무슨 선풍기 이름 같은데 괜찮아요 마이동풍이요? 이름이 선풍기 같다고 풍이잖아 형 쉬면 되잖아 알았어 쉬면 쉴게 에코는 많이 빼드리고 에코 다 빼주세요 실버랩 나옵니까 실버랩? 잘 안 들리나 보네요 네 확실히 모든 게 실버랍니다 잘 안 들려 자 그러면 배치기 마이동풍 추렙 더 빛 예아 매블쇼 너무 좋아 재아 헤이 자 고 오 오 무탑 오 오 모두 다 핸스 오 오 무탑 오 오 모두 다 핸스 무탑 현진영대 매블쇼 나이 마이동풍 나이 마이동풍 나이 마이동풍 하 예아 레츠 고 내 길을 막고 세상 닿고 내 맘 한 길로 내 맘을 믿고 세상 믿고 내 맘 한 길로 배치기 여 나이 성에 날았어 낯설 이곳에서 나 들춰진 내 침물을 봤어 창의 내고 완전체로 난 곳이 곳대로 흐르들은 내 머리에 계속 소원 없어 됐어 애써도 너는 재능 없어 애써 넌 없지 못한 선이기다 했어 팔자가 사나워져 개버릇선 난 못주리 이걸 어쩌나 봐요 어쩌긴 어쩌겠어 저 발을 끝에 떠밀어내도 좀 더 윗도로 만들어 나름의 만발에 준비를 해 날패대기 치고 피래 미친 걸 받은 내 길에 이치를 무시하는 이들에게 외치리 널 찍고 먹고 나까지껏 노시한다 해도 내가 지도 안 먹힌 일 주저리 주저리 뒷거려봤자 넌 진짜 쩌배기로 살면 나는 남아의 방식으로 지퇴해 갈 테고 이곳에 죽인 나요 나 피로 꽃에 낸 삶이 버린 헌신작이라도 내가 쿨할 깜션 세상 사리 속에서 하늘 미친다 하여도 굳게 담은 입술에 품은 배짝하나로 오늘도 내일도 다는 다 다 다 두 귀를 막고서 소리 질러 받으세 예 예 예 두 귀를 닫고서 소리 질러 받으세 예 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 뿜바람해 내 길을 간지럽힌 자들 모두 다 했어 예 뿜바람해 내 길을 간지럽힌 자들 모두 다 했어 그의 맘이 한테아리 나를 다니엘레한지처럼 나아주진 않으셨지만 내 나름의 매력으로 조종하면 세상의 빛보다 더러 왜 거침없이 터칠했어 뭐 아니면 더러 살아왔다 때론 사랑이나 깨고 무시해 끝에 널 대롱대로 배달아도 아 절대 괜찮지 하하 잔치 난 그냥 메리 잔치 햇듯이 갈리고 내 꿈에 달려요 나 다시 높은 거리로 남의 책을 갖춰 곧게 날아 나가 두 눈을 막는 세상 그리로 악답을 퍼붓고 더 세게 날 밟어 하시면서 얻지 못할 맘으로 창절을 심어먹고 남겨서 거갈 거야 세상의 중심에 내 뜻이 설 거야 그것과 편의 삶이 버린 헌신작이라도 내가 좋아할까 이 세상 사리 속에서 늘 미친다 하여도 나의 마이통 콧게 남은 입술에 두 눈 깨짱 하나로 오늘도 오른쪽 왼쪽 라 라 라 라 라 라 다 라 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 야헤이! 아우 치기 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 배치기 잘하지 않아요? 대단하시네 아주 안정감 있죠? 신나죠? 너무 좋아요 아주 꽉 차있습니다